พ่อขาสวัสดีค่ะ แม่ขาสวัสดีค่ะ หน้านวลปุยลุยค่ะ พี่น้องเอ้ย นี่ค่ะ เอามา พ่อกับแม่กินข้าวค่ะ วันนี้ก็คือต้มแซ่บ ต้มแซ่บขาหมูค่ะ ครูพันธุ์ก็หั่นเป็นชิ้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 น ให้คุณพ่อคุณแม่กินง่ายๆค่ะ อันนี้ก็คืออะไรนะแพท กุ๊กก้อยค่ะ อะไรนะ เออ น้ำตกค่ะ น้ำตกหมูค่ะ เอาทานเลยค่ะ คุณพ่อคุณแม่ค่ะ นี่ค่ะ คุณพ่อคุณแม่ครูพันธุ์กินข้าวตอนเย็นนะคะ ก็จะมีน้ำตกหมู แล้วก็ต้มแซ่บกระดูก ต้มแซ่บขาหมูอ่อนๆ แซ่บๆเลยค่ะ หลาบ บ่กินนะ มันเผ็ด เอาผ้ามาใหญ่ไป ขอบคุณเอฟซีทุกท่านเลยนะคะ ที่เข้ามาเยี่ยมชม มาให้กำลังใจช่องครูพันธุ์ตุลากัน ขอบคุณหลายๆเลยค่ะ แพทเอาผ้า เออ โอเค แพท น้ำบ้านนาวุฒิอะแพท นี่ค่ะ ต้มแซ่บกระดูกหมูค่ะแม่ กินละ แม่ซดเลยค่ะแม่ค่ะ ฮะ แซ่บ ต้มแซ่บนะ แม่ก็มีด้วยกันนี่แหละ กินกันดี ๆ จ้ะ กิน อู้ สวยมากเลยค่ะ นี่เย็นแล้วค่ะ ขอบคุณเอฟซีทุกท่านเลยนะคะ ที่เข้ามาเยี่ยมชม มาให้กำลังใจคุณพ่องามชมชื่น แม่จำชมชื่น คุณพ่อคุณแม่ครูพันธุ์ตุลากันค่ะ ขอบคุณหลายๆเลยค่ะ ขอบคุณเอฟซีทุกท่านเลยนะคะ ที่เข้ามาเยี่ยมชม มาให้กำลังใจคุณพ่อคุณแม่ครูพันธุ์กินข้าวนะคะ วันนี้ก็จะมีน้ำตก น้ำตกแล้วก็ต้มแซ่บขาหมูค่ะ เปื่อยๆค่ะ ครูพันธุ์หั่นเป็นชิ้นๆๆ เล็กๆ น้อยๆ ให้คุณพ่อคุณแม่กินได้สะดวกค่ะ ทานมากๆเลยนะคะ คุณพ่อคุณแม่ค่ะ นี่ค่ะ เห็นพ่อเห็นแม่กินข้าวอร่อย ลูกก็ดีใจแล้วค่ะ ที่ได้ดูแลคุณพ่อคุณแม่ กินข้าวยามมื้อแลงเด้อค่ะ พี่น้อง กินข้าวเย็น กินข้าวยามมื้อแลงค่ะ กินข้าวยามมื้อแลงค่ำๆ เรียกเอฟซีมากินข้าวด้วยแม่ จ้ะ มากินข้าวกับแม่กับคุณยายนะ เพื่อนมาอีกเหรอ จ้า แม่เรียกเอฟซีมากินข้าวด้วยค่ะ มากินข้าวกับคุณยายนะคะ มาเด้อพี่น้องเอ้ย เออ นั่นแหละ กินข้าวนำคุณยายเด้อ จ้า มากินข้าวนำคุณยายแช่มเด้อ พ่อเรียกเอฟซีมากินข้าวด้วยค่ะ มากินกับคุณตานะ เอฟซีถามว่า เอฟซีบอกว่ากินให้อร่อยอร่อยนะครับ คุณตาคุณยายขา ซั่นเพิ่นว่า จ้า จ้ะ เรียกเอฟซีมากินข้าวด้วยค่ะ มาเด้อค่ะ เอฟซีมากินข้าวกับคุณ แซ่บเด้อ เออ แซ่บๆเด้อ ท่านพ่อว่า กินแซ่บๆเด้อ แซ่บบ่พ่อ แซ่บบ่ แซ่บ ต้มแซ่บ แซ่บ ต้มแซ่บ ต้มแซ่บก็แซ่บซั่นเนาะพ่อเนาะ ต้มแซ่บ แซ่บๆเด้อค่ะเด้อ มากินข้าวกับคุณพ่อคุณแม่คุณตาคุณยายนะคะ แซ่บๆค่ะ ซดน้ำโก๊กๆเลยค่ะแม่ค่ะ ซดหลายๆเลยพ่อ ซดโก๊กเลย เพราะว่าน้ำอะเป็นสมุนไพรค่ะ ข่า ตะไคร้ ใบมะกรูด หอมหัว หอมแขก แล้วก็กระเทียมค่ะ ถ้าเราซดน้ำสมุนไพรเข้าไปเนี่ย เราก็จะโล่งคอ แล้วก็สดชื่นค่ะ มีแรงด้วยค่ะ หนูตักหอมแขกให้พ่อเยอะเลยค่ะ นี่ค่ะ ที่เป็นหอมแขกนะคะ พ่อเอาอีกไหมคะ หอมเอาอีกไหม โอเคค่ะ ขอบคุณเอฟซีทุกท่านเลยนะคะ ที่เข้ามาเยี่ยมชม มาให้กำลังใจคุณพ่อคุณแม่ครูพันธุ์ กับข้าวก็มีง่ายๆค่ะ ก็คือน้ำตกหมู แล้วก็ต้มแซ่บขาหมูค่ะเนี่ย นี่ไม่ได้พาย้ายมา เดี๋ยวหนูตักมาให้อีกนะคะ คุณพ่อค่ะ ไม่ยังจะขึ้นพาย้ายไปกู้มาแน่ จ้า คุณแม่จ๋า อุ้ย หน้านวลปุยลุยเนาะ ทาแป้งอาบน้ำแล้วอะ หน้านวลปุยลุยเลย คุณแม่คะ เดี๋ยวหนูไปเก็บมาให้นะคะ ค่ะ ขอบคุณเอฟซีทุกท่านเลยนะคะ ที่เข้ามาเยี่ยมชม มาให้กำลังใจคุณพ่อคุณแม่ครูพันธุ์กินข้าว ขอบคุณหลายๆเด้อค่ะเด้อค่ะ ขอบคุณทุกกำลังแรงใจเลยค่ะ นี่แหละค่ะ เป็นหน้าที่ของลูกนะคะ ที่ต้องดูแลคุณพ่อคุณแม่ ทำกับข้าวให้คุณพ่อคุณแม่ทาน แสดงถึงความกตัญญูกตเวทีเด้อค่ะเด้อ ขอบคุณเอฟซีหลายๆ ที่เข้ามาให้กำลังใจคุณพ่อคุณแม่ครูพันธุ์ค่ะ ขอบคุณด้วยใจจริงเลยค่ะ ขอบคุณมากๆเลยค่ะ นี่ค่ะ กับข้าวพื้นบ้านเราง่ายๆ ต้มแซ่บขาหมูกับน้ำตกค่ะพี่น้อง น้ำตก แซ่บๆเลยค่ะ พ่อขาเพิ่มไหมคะ ขาหมูเพิ่มไหม เพิ่มไหมคะ ฮะ อ๋อ ค่ะ มีอยู่นั่นน่ะ แม่เอาอีกไหมคะ พ่อเอาอีกไหมคะ เอาวะ อะไรนะลูก พอ เอาแล้ว ไม่เอาล็อก เออ พ่อบอกว่าพอแล้วค่ะ โอเคค่ะ ขอบคุณมากๆนะคะ พบกันคลิปหน้านะคะ สวัสดีค่ะ พ่อขา สวัสดีค่ะ แม่ขา สวัสดีค่ะ